먹으니까 기지도로 산이야. 어디로 가야 돼? 저 이쪽으로. 좋은데 나온 것 같은데 여기는 아닌 것 같긴 한데 박지가 좋은 거 있는 것 같긴 한데 살고 있나? 아, 목이 깊이 져 있어야 될 것 같은데. 오, 여기도 또 좀 이쁜 것 같아. 여기서 사람들이 좀 치나? 이거 아닌 것 같다. 쓰레기통이야? 일로 와. 이쪽은 또 이쁜데. 여기도 경치 좋네. 경치 카메라. 카메라 있어도 켜도 될 것 같긴 한데 좀 더 갈까?
자,
편의점에 왔습니다. 먹을 것 좀 사서 가겠습니다. 혹시 모기기 피제 있나요? 모르겠어요. 까비. 네? 전에는 있었는데 네네. 안 팔렸네. 네, 보세요. 먹이기 피제가 없어. 보세요. 혹시 모기기 피제 있을까요? 모기기 피지가 이게 뒤쪽 올라갔어. 이쪽이 아마 있으면 이쪽에 있어야 되는데 얘인가? 벌레 물린데 쏘인데 이건 아니고 이것도 물린 거 이런 거는 기피제는 없네요. 물려가지고 바르는 약은 있는데 뭐 기피제라고 할 수 있는 거는 묽은 거 같고 이거 향기 팔찌인데 이거 이게 없네. 알겠습니다. 딱히. 혹시 모기기 피제 같은 거 있을까요? 목이 어떤 거? 기피제. 그런 거 없어. 알겠습니다. 모기기 피제가 없어. 또 한번 들어봅시다. 혹시 모기 기피제 파나요? 모기 기피제? 네. 야, 모기 기피제가 어딨냐? 모기 기피제 뿌리는 거 말씀하시는 거예요? 네네. 마이키파 뿌리는 걸로. 다용 8,000원요? 네, 좋습니다. 순간인데 또 그렇게 안. 어우, 짠네.
우와. 샤. 막 뜯겨. 아우. 와, 이거 뭐야? 아예 라임이 들어있는데? 레몬이 들어. 아, 먹자. 먹자. 어우, 쓰레기 버리고. 아, 식탁을 안 들고. 오, 좋다. 아우, 고래가 씹히냐? 뭐야, 이거? 자, 이제 잠을 청해 보겠습니다. 무기가 너무 많아가지고 와, 여기 토 나오네. 자, 이제 잠을 자고 오겠습니다. 그러면 내일 아침에 다시 만나는 걸로. 빠이. 아, 모자 벗고. 이거야지. 빠이. 모기. 네. 아.
갑시다. 집으로. 여기 고. 깔끔. 바이바이. 너 낚시 좀 했는겨? 아유, 해핑했어. 캠핑하는겨? 멀리서 하는겨? 저 양탄에서 샀어.